สวัสดีท่านผู้ชม สบายดี สบายดีรอบบ่ายพี่น้องจ๋า วันนี้ก็ 17 เมษา ผ่านไปแล้วหลังสงกรานต์พี่น้อง แต่มื้อนี้เขาเจ้าพายุเข้า แต่ว่าได้ยินเสียงฟ้าฮ้องหึมๆ อยู่ตอนนี้เนาะ แต่ว่ามันแดดฮ้อนอ้าวอยู่ มื้อเช้านี่ก็มืดๆ ฝนอยู่เด้ บ่ฮู้มันสิตกลงตอนใด แต่ว่าฮ้อนนั่นเรื่องบ่ต้องพูดถึงเนาะ ฮ้อนหัวก็สิแตกพุ้นละ 40 กว่าองศาแต่ละมื้อ พอช่วงบ่ายน่ะอยู่ยากเนาะ มื้อนี้ก็เป็นอีกมื้อหนึ่ง ได้ยินเสียงฟ้าฮ้องอยู่เนาะ หึมๆ หลายบาดแล้ว แต่ว่าก็ได้แดดเปรี้ยงๆ อยู่เนี่ย มันสิตกบ่ สงกรานต์ผ่านไปท่านผู้ชม ว่าสิเข้าสู่ฤดูฝนน่ะ ฝนยังบ่ทันตกอยู่ปีนี้ นี่ก็ได้ยินเสียงฟ้าฮ้องหึมๆ หึมๆ เป็นไดแสง มื้อนี้คือเงียบมิดซีรีส์ ลูกค้าหายไปไสเบิด กินน้ำเมื่อยไปแล้วหายเกลียบเลย เออ บ่ฮู้ว่าเป็นหวัดเป็นไข้เป็นไอบ่ ปกติเด็กๆ ช่วงสงกรานต์พี่น้อง 13 14 15 คนเต็มอยู่หน้าร้านสาวแสงเต็มอยู่ มาแต่ละมื้อ รถก็เต็มจนบ่มีบ่อนจอด มื้อนี้บ่มีสักคน แต่นางก็ยังเปิดร้านคือเก่าพี่น้อง แต่ส่วนลูกค้าก็ยังแวะเวียนมาเรื่อยๆ เพราะว่าอากาศมันฮ้อนเนาะ เพิ่งไปส่งมาจ้ะ ขายดีสุดก็คือน้ำปั่นน้ำส้งนี่ละ พวกไอติมเนาะ ขายดีช่วงอากาศฮ้อนก็คือได้ขายช่วงนี้ ช่วงสงกรานต์นางก็ได้ขายดิบขายดีนะจ๊ะ อ๋อ พวกมาเด็ดมาหมด น้ำแข็งเบิดมื้อละสองสอบสามสอบ เนี่ย ส่งเครื่องแล้ว อิหยังเนี่ย เบียร์จ้ะ ปาด เครื่องดื่ม วันนี้หมดตู้ไม่มีขาย ขายดิบขายดี บ่ได้ว่าแต่ขายดีแต่น้ำเด้พี่น้อง เบียร์นางก็เบิด นางสั่งเขาเจ้าอีเนี่ย นั่น เอาคนที่เอาไปกินนะ ไม่ทันใครไม่มาจ่ายจักคนเลย เบียร์นางก็ได้ขายดิบขายดี มื้อหนึ่งก็หลายแก๊สหลายลังอยู่ ของหมดสต็อก นางก็สั่งเขาเจ้ามาอีกแล้ว เอาได้บ่ล่ะ ทั้งเบียร์ทั้งน้ำอัดลม เอาเข้าบ้าน ถ้านางไปอันซื้อเองผัดบ่มีรถพี่น้อง มอเตอร์ไซค์เอามาบ่ได้ จำเป็นต้องได้สั่งเขา เบียร์ ลงหกลัง ขายดิบขายดีช่วงสงกรานต์ ทุกอย่างจนนางหมดในร้าน มื้อนี้ก็วันที่ 17 เมษาแล้ว หลายคู่หลายคนที่กลับมาบ้านก็เริ่มทยอยกลับลงไปทำงาน อยู่ในกรุงเทพฯ อยู่ในเมืองอีกครั้ง กลับมาบ้านแต่ละทีก็ แต่ละปีก็หมดเงินหลายพอสมควร นางสั่งเบียร์มาเจ็ดลังนะจ๊ะ แสง อันที่ลงเบียร์หลายๆ ได้ขายดี หรืออันเขาเจ้าเซ็นไว้ เซ็นไว้ อันเก่ายังบ่ได้จ่าย เออ พี่น้อง การขายของเป็นเรื่องปกติเด้ การค้าขาย มีได้กำไรบ้าง ขาดทุนบ้าง จ่ายเงินสดบ้าง เซ็นบ้าง เออ หนี้เก่าก็ค้างแหน่ ถ้าผู้ใดที่ติดตามเฟซนางก็สิเห็นโพสต์ทวงหนี้บ่อยๆ อยู่ เออ ทวงปานนั้นก็กว่าสิได้ แต่มันก็เรื่องจริงเด้พี่น้องเนาะ หลายคนว่าแล้วให้เขาเซ็นทำไม บางทีมันก็หลีกเลี่ยงบ่ได้เนาะ บางทีก็คนรู้จักกันแน่ คนในบ้านแน่ บางทีอะ กลางค่ำกลางคืนก็ทักมาเซ็นของสิ ตอนเซ็นก็บอกว่ามื้ออื่นสิให้ มื้ออื่นสิจ่าย จ่าย ผ่านไปหลายวันยังมิดซีรีส์ คนกันเองแฮ่งจ่ายยากกว่าคนอื่น แม่น อันนี้คือเรื่องจริง บ่ว่าสิเป็นหนี้หรือว่าเซ็นของก็ตามเนาะ คนที่ใกล้ตัวหรือว่าคนกันเองนี่แฮ่งจ่ายยาก ทวงยาก เฮาทวงหลายก็ซังเฮาซ้ำ เออ อันคนอื่นนะใครเนี่ย พุ้น พอมีเงินสดย่างกายไปซื้อร้านบ้านเหนือ เออ พยายามเซ็นละมาหา พอเซ็นแล้วย่างมาฮ้านนี่ สลาดบ่ การค้าขายกว่าสิได้กำไร 5 บาท 10 บาท มันก็บ่แม่นง่ายเด้พี่น้อง คือขนมโหลหนึ่งเนี่ยมี 12 ถุงเนาะ ถุงละ 5 บาทหรือ 10 บาทก็แล้วแต่ ขายเบิดโหลนั่นได้กำไรแค่ 10 บาทเอง มันบ่ได้กำไรหลายปานนั้นเนาะ บางอย่างก็บ่ฮอด 50 บาดนี้ซุมื้อนี่แฮ่งเจอวิกฤตน้ำมันแพง คันไปซื้อของเองก็ไปกลับก็เบิดน้ำมันลิตร 2 ลิตรแล้ว ซุมื้อนี่อยู่บ้านบ่มี ลิตรละ 80 บาทพี่น้อง บางบ่อนก็ขาย 85 บาท แพงบ่เจ้าว่า ขนาดมอเตอร์ไซค์บ่มีเติมทีละ 500 บาทพุ้นเด้ โหดเนาะ ของทุกอย่างมันแพง รถจักรซื่อๆ เนาะ เติมบักหลายๆ ซุมื้อนี่ก็ทำมาหากินยากเนาะ เจอวิกฤตน้ำมันแพงยังบ่พอ เจอลูกค้ามาเซ็นอีก แต่ดีแต่ได้ขายแหน่อิหยังแหน่จั่งซี้เนาะ เงินนี่ก็เป็นเงินหมุน เงินขาดกระเป๋าบ่ได้เด้ บางทีซื้อของแต่ละทีน่ะเบิดเกือบหมื่นพุ้นน่ะ หมื่นหนึ่งใส่รถจักรมาได้เคย ซุมื้อนี้เงินหมื่นหนึ่งอะ ซื้อของบ่ได้หลายเด้ หน่อยเดียว แม่น้องเหมยไปซื้อของมาเฮ็ดไอติมอะ ก็บ่อยากอันไปบ่อยเนาะ อาศัยตุนหลายๆ นานๆ ทีจะได้ไป ซื้อของบางทีก็เบิดเทื่อละ 20,000 30,000 น้ำตาลก็ซื้อทีละกระสอบสองกระสอบ ทุกอย่างต้องซื้อมาเป็นแบบกระสอบกระสอบ เพราะว่าเฮ็ดไอติมซุมื้อ ซุมื้อนี่ก็ไอติมก็ได้ขายดีแหน่ โอ้ย ขายดีก็อย่าเว้าหลายพี่น้อง อีกคนมารับไอติมไปขายก็เซ็นแล้วเซ็นอีก หนี้เก่าหนี้ใหม่อยู่ จักสิเฮ็ดจั่งใด เจอราคาแพงยังมาเจอแบบปัญหาแบบนี้ ลูกค้าติดหนี้อีก ใกล้สิได้ปิดกิจการแล้วล่ะ แบกรับภาระบ่ไหว เพราะว่า ทุกอย่างแพง มันแพงยังบ่ว่าเด้ แบบว่าน้ำมันมันก็แพง อิหยังก็แพงอะ และขายราคาเดิม แถมมีปัญหาเรื่องนั้นเรื่องนี้อีก บ่ไหว คือสาวแสงที่ลาวอยู่ได้ก็ลาวบ่ได้ขายอย่างเดียวเนาะ คือขนมก็บ่ได้ขายแต่ขนม บ่ได้ขายแต่น้ำ ทั้งขายเค้ก เฮ็ดนั่นเฮ็ดนี่ขายแหน่ เอาทุกอย่าง ลงตะลงตลาด วันตลาดก็ปิ้งย่าง ได้ตรงนี้ไปจ่ายตรงนั้น ซุมื้อนี้เฮ็ดอย่างเดียวบ่ได้ อยู่ยาก เอาชีวิตบ่รอด แห้งแล้ง ขี้ฝุ่นไงง่อง โตะ ชุดจัดงาน ช่วงนี้ก็งานหลายหลาย คุณยายน่ะก็ไปงานเนาะ เขาเจ้ามารับไปงาน งานบุญอีกแล้ว ฝนตกคือสิเย็น ดินมันแห้ง จนต้นไม้ตายแม่ช่วงนี้ เวลาฮ้อนก็จนบ่มีบ่อนอยู่เนาะ ขนาดบ้านคุณยายนี่ต้นไม้หลายเด้ แต่ว่าช่วงนี้นะใบไม้มัน ใบขามมันกำลังป่ง ก็บ่ค่อยฮ่มปานใด เมื่อกี้ได้ยินเสียงฟ้าฮ้องฮึมๆ จักไปทางใดอีกละ ว่าฝนสิตกก็บ่ตก พายุก็เข้าเขตอื่นพุ้นน่ะ ตกแต่บ่อนเขตที่เขาเจ้าบ่ได้เฮ็ดไร่เฮ็ดนา อยู่ไสแน่ฝนตกพี่น้องจ๋า รายงานตัวด่วน ก็ว่าบางเขตบางจังหวัดก็ตกอยู่เนาะ แถวภาคอีสานบางส่วน แต่บ้านบ่มีแห้งแล้งหลายปีนี้ ฮ้อนก็ฮ้อน เรื่องเฮ็ดนาน่ะบ่ต้องห่วง ก็ปรึกษากันอยู่ว่า อาจสิบ่เฮ็ดเบิดปีนี้ นาหลายบ่ไหว น้ำมันมันแพง ปุ๋ยก็แพงเนาะ ค่าใช้จ่ายทุกอย่างมันก็แพงตามมา ก็ว่าสิเฮ็ดแต่บ่อนที่แบบ บ่อนที่มันงาม บ่อนที่ใดข้าวบ่ค่อยงามก็บ่ต้องเฮ็ดเนาะ มันเปลืองงบประมาณค่าใช้จ่าย ก็สิเฮ็ดพออยู่รอด เฮ็ดพอได้กินเนาะ เพราะว่าปีนี้เขาเจ้าว่าแปดสองหน มันจะแห้งแล้ง บวกกับค่าน้ำมันแพง ค่าใช้จ่ายแพง บ่ไหวเด้ ฮ้อน ฮ้อนเป็นไอวืดๆ อยู่ เวลาขี่มอเตอร์ไซค์อะ หน้านี่แทบลวกเบิดเลยเนาะ ฮ้อนวืด ขนาดอยู่ในฮ่มนี่มันยังฮ้อน โอ้โห ไปจัดงานแล้ว งานไสอีก บ้านอันนั้นบอก อ๋อ เขามีงานแต่ง งานแต่ง งานก็หลายหลายซุมื้อนี้ ทั้งบุญผ้าป่า ช่วงสงกรานต์นี่ก็บุญติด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  งานผ้าป่าแต่มื้ออื่น บุญหมู่บ้านบ่าวหมีพี่น้อง 3 วัน 3 คืน 3 วัน 3 คืน บ้านบ่าวหมี ปิดร้านบ่แสง บ่ค่ะ แต่ว่าข้อยสิปิดบ้าน งดรับแขก เศรษฐกิจไม่ดีใช่ไหม เศรษฐกิจไม่ดี หนูเปิดเหมือนเดิม บุญบั้งไฟเนาะ บ้านบ่าวหมี 3 มื้อ 3 คืน เริ่มต้นที่วันที่ 18 19 20 เนาะ อ๋อเนาะ มื้ออื่นมีหมอลำแม่นบ่ หรือมื้อที่สองบ่ ก็จะมีทำอีก น่าสิเป็นมื้อแรกมีหมอลำ มื้อที่สองก็มีวงดนตรี มีที่สองที่สามวงดนตรี แล้วก็มีนักร้องมาจากฝั่งไทยนะจ๊ะ ชื่อหยังนะ น้ำแข็ง ทิพวรรณแม่นบ่ จ้างมาหลายแสนอยู่เนาะ แต่ก็บ่ได้ตื่นเต้นกระตือรือร้นหยังเนาะพี่น้อง บ่ได้อยากอิหยังจักดี มันบุญบั้งไฟกับบุญโลด ก็บ่ได้อยากไปเบิ่งดอก เห็นแล้วเป็นตาย้าน ย่า เนาะ ข่าวนะ ปีที่แล้วก็แตกไปสี่ห้าบั้ง ดีแต่บ่มีผู้บาดเจ็บเนาะ มันตกลงมาใส่เบาะรถจนเบาะรถขาด แดดปานนี้ ยันเป็นลมเป็นแล้ง สิไปแห่บุญบั้งไฟอีก มื้ออื่นเขาเจ้าแห่บุญบั้งไฟ เพราะว่าเขาแม่น้องเหมย ยายลุน ยายรวย เขาไปซ้อมลำ ซ้อมเต้น ขบวนแห่บุญบั้งไฟ แต่ก็แดดปานนี้ก็บ่ไหวเด้พี่น้อง มันฮ้อน ฮ้อน ขนาดอยู่ในฮ่มนี่วุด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  เหมือนกับอยู่ใกล้กองไฟ ผู้ใดบ่มีแอร์อยู่ยากเลยช่วงนี้เนาะ ฮ้อน แทบสิบ่ออกจากห้องแอร์ นั่นแหละพี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศได้เพียงเท่านี้ สงกรานต์ผ่านไป ร้านเพิ่นก็สิเงียบมิดชิลี บ่มีฮอดรถจอด บ่มีฮอดเด็กน้อยมาเล่น เห็นเขา จักตายจักยัง ทางหน้าบ้านยังบ่เก็บอยู่ แต่ว่านางได้ขายดีเด้ สงกรานต์น่ะ แป้งนางน่ะก็หมด สั่งมาก็หมด ดินสอพองก็หมด ทุกอย่างหมด เบียร์หมดนะจ๊ะ เครื่องดงเครื่องดื่มหมด วันนี้นางก็เลยสต็อกของหลาย เพราะว่ามื้ออื่นมันก็เป็นมื้องานแหละเนาะ มื้ออื่นมื้อฮือสองสามมื้อ นางก็สต็อกเบียร์ไว้เยอะแยะมากมาย ผู้ใดต้องการ สั่งได้ รสชาติใดก็สั่งได้ มีรสเลมอน รสดั้งเดิม มีหมด ชะหมอกชะเมอร์ อหย่างนะ โซจู มีเยอะ จริงโซจูเบิดแล้วยังพัดเอามา โซจูหมดนะจ๊ะ เครื่องดื่มแอลกอฮอล์ สำหรับช่วงเทศกาล ผู้ใดที่กลับกรุงเทพกรุงไทยไปเฮ็ดงานก็ขอให้เดินทางปลอดภัย ส่วนใหญ่เขาเจ้าก็กลับวันที่ 17 18 นี่แหละเนาะ เริ่มเปิดงานปกติแล้ว สู้ต่อไปมนุษย์เงินเดือน คนอยู่ทางบ้านก็สู้คือกันพี่น้อง ทำมาหากิน ขนาดทำมาหากิน ยังสิเอาตัวบ่รอดแล้วซุมื้อ ไปแล้วท่านผู้ชม สบายดี นางยังเปิดร้านรอลูกค้าทุกวันนะจ๊ะ